విలాపవాక్యములు 3వ అధ్యాయం 59వ వచనము, 58వ వచనం కూడా చదువుతాము. 58వ వచనం కూడా చదువుతాం. ప్రభువా, నీవు నా ప్రాణ విషయమై వ్యాజ్యములను వాదించితివి, నా జీవమును విమోచించితివి. యెహోవా, నాకు కలిగిన అన్యాయము నీవు చూచి ఉన్నావు, నా వ్యాజ్యమును తీర్చుము. చూడండి, ప్రభువా, నీవు నా ప్రాణ విషయమై వ్యాజ్యములను వాదించాడంట. దేవుడు వాదించాడంట వ్యాజ్యములను. నా జీవమును విమోచించితివి. ఏంటంట? యెహోవా, నాకు కలిగిన అన్యాయము. అన్యాయము ఏంటి? అన్యాయము మనకి కూడా అన్యాయములు కలుగుతూ ఉంటాయి. ఏదమ్మా మీ ఇంటి ఏదో నీకు మీ ఇంట్లో వాళ్ళు ఇవ్వాల్సిన బంగారం ఇవ్వలేదు, ఆ అన్యాయం గురించి నేను మాట్లాడటం లేదు. మీ ఇంట్లో వాళ్ళు నీ పేరు మీద రాస్తానని చెప్పి రాయకుండా, అసలు అవన్నీ మనం అనుకుంటాం అన్యాయం జరిగిందని చెప్పేసి. కానీ బైబిల్ గ్రంథంలో నీకు కలిగిన అన్యాయం లేదా నాకు కలుగుతున్న అన్యాయం ఏంటంటే, వాగ్దాన రూపముగా లేదంటే క్రీస్తు బలియాగం ద్వారా మనకు అనుగ్రహించబడినవి ఆల్రెడీ, అవి మనం పొందుకోలేకపోతున్నాం. చూస్తావా? అది అన్యాయం మనకి. క్రీస్తు రక్తము చిందించి ప్రాణము పెట్టి ఆయన పేదరికం అనుభవించి నీకు సమృద్ధిని అనుగ్రహించాడు. కానీ నువ్వు ఇప్పుడు పేదరికంలోనే ఉంటున్నాం, మనం ఇంకా చాలని బ్రతుకుల్లో ఉంటున్నాం. చూసావా? ఇదేంటో తెలుసా? అన్యాయం జరుగుతుంది మనకి. ఎందుకు? క్రీస్తు ఆల్రెడీ దారిద్ర్యం అనుభవించి నిన్ను సమృద్ధిలోనికి నడిపించాడు. నీకు సమృద్ధి అనే వాగ్దానం ఇచ్చాడు. నీకు సంక్రమించిన వాగ్దానం నువ్వు పొందుకోలేకపోతున్నావు. చూసావా? పొందుకోకుండా లేమిలో బ్రతుకుతున్నాము. చూసావా? ఇది అన్యాయం అకార్డింగ్ టు ద బైబిల్. దేవుడు నీకు జరుగుతున్న అన్యాయము చూచి వ్యాజ్యములను వాదిస్తుంట. వ్యాజ్యం అంటే ఏంటి? నీ అన్యాయం నీ పక్షముగా దేవుడు వాదించడానికి దేవుడికి ఒక ఎవిడెన్స్ కావాలి. ఆ ఎవిడెంట్ ఏంటో తెలుసా? నీకు ఇవ్వబడిన వాగ్దానములు, ఆయన చేసిన కలువరి బలియాగమే. నీ ప్రార్థనలు నీ యొక్క స్వనీతి మీద ఆధారపడమాకమ్మా. అయ్యా, నేను ఎప్పుడు పొరుగువాడికి కూడా అన్యాయం చేయలేదు కదయ్యా, ఒక్కసారి జ్ఞాపకం చేసుకుంటే అసలు దేవుడు అట్లాంటి వాళ్ళని అసలు సన్నిధిలోంచి వెళ్ళగొడతాడు. నీ యొక్క స్వనీతి ఎప్పుడు ఆధారం చేసుకోమాక. ప్రభు, నీకు తెలుసు కదే నేను ప్రతి నెల మొదటి రోజు దశమ భాగం ఇస్తాను కదయ్యా. స్వనీతి వద్దు. ప్రభు, నీకు తెలుసు కదే నేను 10 ఆజ్ఞలు లోబడిపోతాను. స్వనీతి వద్దు. ప్రభు, నీకు తెలుసు కదే నేను ఇక్కడ పరిచర్య చేస్తూ ఉంటాను. స్వనీతి వద్దు. అదంతా స్వనీతే. నీ క్రియలు ఎప్పుడు ప్రభు ఎదుట చెప్పాలని ప్రయత్నము చేయమాకమ్మా. ఒకవేళ ఎవరన్నా ఈ రాత్రి ఈ మాటలు వినపడుతున్నాయంటే ఎవరన్నా నీ క్రియల గురించి దేవుడి దగ్గర ప్రస్తావిస్తున్నావేమో సరిచేసుకో సహోదరి. అది ఎంత మాత్రము ప్రభు మెచ్చడు. మన క్రియలు మురికి గుడ్డల వంటివి అన్నాడు దేవుడు. మన క్రియలు మురికి గుడ్డల వంటివి. దేవుని దృష్టిలో క్రియ అంటే ఒకటి, అది ప్రభువు చేసిన కార్యము సిలువలో. అదే క్రియ. ఆమేన్. అది మాత్రమే క్రియ. అదే విధేయత. మనది విధేయత కాదు. నీకు జరుగుతున్న అన్యాయం ఏంటంటే, ఆయన దారిద్ర్యం అనుభవించి నీకు సమృద్ధినిచ్చాడు. ఆయన గాయములు పొంది నీకు స్వస్థత ఇచ్చాడు. ఆయన 33 సంవత్సరాలు బతికి నీకు దీర్ఘాయునిచ్చాడు. ఇంకా చాలా ఆశీర్వాదాలు ఉన్నాయి. ఇవన్నీ నీకు న్యాయపరంగా పరలోక చట్ట ప్రకారంగా నీకు అనుగ్రహించబడింది. బట్ లేదు, మనం ఇంకా లేమిని అనుభవిస్తున్నాం, ఇంకా అనారోగ్యం అనుభవిస్తున్నాం, ఇంకా దీర్ఘకాలం బ్రతకకుండా తొందరగానే చనిపోతున్నాము. ఇదంతా అన్యాయం కింద పరిగణించబడుతుంది. నువ్వు ప్రభుని అడగాల. నువ్వు కూడా ఇట్లా ప్రార్థన చేయాల. విలాప వాక్యంలో భక్తుడు ప్రార్థన చేసినట్లుగా, యెహోవా, నాకు కలిగిన అన్యాయం. నువ్వు అడుగుతావా? నాకు జరుగుతున్న అన్యాయమయ్యా. నువ్వేమో ప్రాణం పెట్టి దారిద్ర్యం అనుభవిస్తే నేను ఇంకా దారిద్ర్యంలోనే బతుకుతున్నాను. ఇది నాకు అన్యాయమే. ఇది నాకు అన్యాయమే. నా మాటలు అర్థమవుతున్నాయా? నువ్వు రోగంలో ఉన్నావు. అయ్యా, నీవు గాయములు పొంది నాకు స్వస్థత ఇచ్చావు, కానీ ఇంకా నేను ఆ స్వస్థతను అనుభవించట్లేదు. నీవు ఇచ్చింది నా దగ్గరికి ఇంకా రాలేదు. ఇది నాకు అన్యాయమే. నాకు అన్యాయం జరుగుతున్నది. నేను ఒక మాట చెప్పనమ్మా. నీతిమంతుడైన ఒక వ్యక్తి, అనగా క్రీస్తు రక్తములు కడగబడిన విశ్వాసి ఒక వ్యక్తి ఈ భూమి మీద నుంచి పరలోకం నాకు అన్యాయము జరిగింది అంటే పరలోకం మొత్తము కదిలేదు తెలుసా? ఎందుకంటే పరలోకం మొత్తము నీ వైపు చూస్తూ ఉంటుంది ఎప్పుడు. నువ్వు అంత శ్రేష్టమైన దానివి, అంత శ్రేష్టమైన వాడవు.
భూమి మీద నుంచి ఒక మానవుడు ప్రభువా నాకు అన్యాయం జరిగింది అంటే పరలోకం మొత్తం అలర్ట్ అవుతుంది. ఎందుకంటే నువ్వు పొందుకుందంతా పరలోకం యొక్క ముద్దు బిడ్డ, ద డార్లింగ్ ఆఫ్ ద హెవెన్. పరలోకం యొక్క ముద్దు బిడ్డ తన ప్రాణమును ధారపోసి సంపాదించి నీకు ఇచ్చాడు. నీకు ఇవ్వబడింది కూడా అపవాదిని యొద్దకు రాకుండా ఆపుతుందంటే అది అన్యాయమే సంగమా. ఎప్పుడు లేమి గురించి కానీ అనారోగ్యము గురించి కానీ ఎప్పుడు సానుకూలంగా స్పందించమాక. అయ్యో డాక్టర్ చెప్పాడు 10 రోజులు ఉంటుందంట, అయ్యో లేదంటే షుగర్ అంట జీవితకాలం ఉంటుందంట, అయ్యో అసలు ఇవేమి నువ్వు ఎక్స్క్యూజెస్ ఇవ్వమాక. అన్యాయము, అది అన్యాయమే, అది అన్యాయమే. నువ్వు ప్రార్థించాలి, ప్రభువా నాకు జరుగుతున్న ఆ మాట చదువమ్మా, యెహోవా నాకు కలిగిన అన్యాయము నీవు చూచి నా వ్యాజ్యము తీర్చుమని దేవుణ్ణి ప్రార్థనలో ఎంగేజ్ చేయటం. అదే ఎంగేజింగ్ గాడ్ ఇన్ ప్రేయర్స్. ప్రార్థనలో దేవుణ్ణి కలపటం. నీవు తీర్చు, నాకు అన్యాయం జరుగుతుంది, నువ్వు తీర్చు. ఆయన ఉత్తరవాది, ఆయన న్యాయాధిపతి అని లేఖనము చెబుతుంది. భూమి కోసం అడగండి అమ్మా, నీ సమృద్ధి కోసం అడగండి, నీ యొక్క ఆరోగ్యము కోసం అడగండి, నీ దీర్ఘాయు కొరకు అడగండి, నీ క్షేమము కొరకు అడగండి. నీకు ఏమాత్రము నొప్పి బాధ తగులుతున్నా కానీ అది అన్యాయం కింద పరిగణించండి.